짜잔. 솜사탕. 기억했구나. 나랑 다니던 동네 문방구는 문이 잠겨서 고생을 좀 했지. 너무 작은 거라 기억 못해도 어쩔 수 없다고 생각했는데. 네가 엄마랑 떠나고 매일 그 문방구에 갔었어. 네가 문방구 문을 열고 이 솜사탕은 사들고 나한테 주는 상상을 했는데. 바보. 그냥 사 먹지. 엄마가 오면 칭찬받고 싶었어. 엄마가 먹지 말랬으니까. 엄마가 우리 이거 먹는 거 이 썩는다고 정말 싫어했잖아. 그럼 우린 안 먹는다고 거짓말하고. 그래서 엄마가. 우리를 미행해. 사진을 찍었지. 난 너 울려서 혼나고. 솜사탕 먹어 혼나고. 그대 담아봐봐. 그대 담아봐봐. 그대. 그대. 뒤를 돌아서. 그대. 그대. 뒤를 돌아서. 그대. 그대. 목소리가. 겨울처럼 차가운 내 맘. 그 안에 스며들어. 달다. 사랑이 눈꽃으로. 우리. 여기 엄마랑 갔던 강가가자. 강가가긴 날이 너무 춥지 않나? 형이 뭔 추억이 있는지 죽어가면서 여기 뿌려달래더라. 그래. 가자.